โอกาสต่อไปนี้ ขอเชิญท่านตั้งใจฟังพระธรรมเทศนาของท่านหลวงพ่อชา สุภัทโท วัดป่าพง ตำบลโนนโหนน อำเภอวาริน จังหวัดอุบลราชธานี ซึ่งท่านแสดงเพื่อโปรดญาติโยมที่ธรรมสภา เมื่อวันที่ 25 กุมภาพันธ์ พ.ศ. 2516 ขอเชิญฟังครับ ขอพุทธบริษัททั้งหลาย ทั้งคฤหัสถ์และบรรพชิต ซึ่งเป็นผู้ร่วมอยู่ในธรรมสภาอันนี้ โดยประการในตั้งอกตั้งใจ ให้มีสติ มีความรู้สึกเฉพาะในปัจจุบัน ตั้งแต่อดีตที่ล่วงแล้วมา ก็อย่านึกมันไป อนาคต ตั้งแต่มื้ออื่นมื้อฮือนี่ก็อย่านึกมันไป ถึงแม้ในวันนี้ก็ตาม ตั้งแต่เช้ามานี่ก็เอาไว้หั่นซะ ตั้งแต่นี้ไปหาค่ำก็อย่าก็คิดมันไปในเวลานี้ ให้มีสติเฉพาะปัจจุบันเดี๋ยวนี้ ว่าเราจะพากันฟังธรรม อย่าให้หาโอกาสสงบดีๆ ถ้าหากว่าจิตใจวุ่นวาย บ่สงบระงับ บ่ตั้งใจฟัง บ่ตั้งใจพิจารณา บ่ฮู้จักธรรมะ บ่ฮู้จักหัวข้อธรรมะทั้งหลาย มันก็คือกันกับเทปเฮานี่แหละ มันบ่ได้อัด เกิดขึ้นไปซื่อๆ มันบ่ได้อัด เสียงมันก็บ่เข้าไป เมื่อเสียงบ่เข้าไป มันก็บ่มีเสียง เมื่อเทปบ่มีเสียง เฮาสิฟังก็บ่ได้ ใช้บ่เป็น หรือเทปมันมีเสียงอยู่ หูได้ยินอยู่ แต่ว่าใจบ่สำรวมสังวร มันก็คือกันกับเทปที่เปิด อยู่ในสถานที่ต่างๆ มีเครื่องดนตรีบ้าง มีเครื่องมหรสพต่างๆ บ้าง มีเครื่องโฆษณาต่างๆ บ้าง เนี่ย เมื่อเราไปเปิดเทปในที่นั้น มันก็วุ่นวาย หลายเสียง หลายสำเนียง วุ่นวาย เป็นปลิโพธกังวล เสียงอันเราที่ต้องการก็ได้หายไป ก็เป็นอันว่าบ่ได้เกิดประโยชน์ มันบ่มีประโยชน์ ฉันใด จิตใจเราก็ดี ถ้ามันบ่สงบระงับ มันก็บ่เกิดประโยชน์ ความเป็นจริง ธรรมะที่พระศาสดาท่านทรงสั่งสอนนั้นหลายอย่างหลายประการอยู่ ถ้าหากเรามาเข้าใจ ก็เป็นของน้อยๆ อย่างพระพุทธเจ้าใส่พิจารณาร่างกาย ร่างกายนี่มันมีหยังแน่ ให้พิจารณากายในกาย ถ้าเราพิจารณาเห็นกายในกาย เห็นในร่างกายนี่ ให้พิจารณากายในกาย อาการของกายที่มันเกิดมา มันเป็นอย่างไร เราฮู้จักหมดทุกสิ่งทุกอย่าง ว่ามีผม มีขน มีเล็บ มีเนื้อ มีฟัน มีหนัง ทุกสิ่งทุกอย่างรวมเรียกว่า มันมีทุกอย่างแหละ สิ่งทั้งหลายในร่างกายนี่ เฮาฮู้จักมันเบิดว่ามันเป็นของอนิจจัง ทุกขัง อนัตตา มันก็เรียกว่าผู้เห็นกายในกายอยู่แล้ว เมื่อเป็นผู้เห็นกายในกายแล้ว เมื่อเราภาวนา ก็บ่ต้องขยาย เกสา โลมา นขา ทันตา บ่ต้องขยายออก คือกันกับผลส้มอยู่ในกระจาด เฮาได้นับไว้ครบจำนวนแล้ว เอาตั้งไว้ เราก็ยกกระจาดมันไปเลย บ่ต้องสิไปนับผลส้มอีก เพราะเราได้นับแล้ว ผลส้มบ่ต้องนับอีก มันครบจำนวนมันแล้ว อย่างร่างกายนี่ก็คือกัน ที่เรารู้จักว่ามันเป็นอาการ 32 ทั้งอาการ 32 เนี่ย มันเป็นของบ่มั่นบ่เที่ยงอยู่แล้ว เราก็บ่ต้องคิดขยายมันออกไปอีก มันเหนื่อย คือกันกับผลไม้ในกระจาดนั่นน่ะ เราก็บ่ต้องไปเทนับมันอีก แล้วเราก็แบกกระจาดมันไปเลย แต่ให้เป็นผู้มีสติ สังวร สังรวม เท่านั้นเอง กลัวมันสิหกล้ม เดี๋ยวประคองกระจาดขนส้มนั่นไปเท่านั้น ที่นี่เรามีก้อนสกลร่างกายอยู่นี่คือกัน เมื่อเรารู้กายในกาย รู้ธรรมะในกาย รู้กายใน รู้กายนอก คือรู้เรื่องของกายมันเป็นของบ่มั่นบ่เที่ยงแล้วนั่น เราก็บ่ต้องบรรยายมันดอก นั่งอยู่นี่ก็มีสติคุ้มครองอยู่เสมอ ว่ามันเป็นจั่งซั้น นี่ก็ภาวนาง่าย คืออย่างเราภาวนาพุทโธ พุทโธ เรารู้เรื่องของพุทโธแล้วก็บ่ต้องว่าพุทโธก็ได้ พอแต่ตั้งใจมีความรู้สึกขึ้นมันก็เป็นเองของมัน นี่ ความรู้ตั้งอยู่รอบคอบ นี่เรียกว่าการภาวนา การภาวนานี่ บางคนเราเฮ็ดนำหมู่จนตายก็บ่รู้จักภาวนา ไอ้ภาวนานี่คือ บางคนสิเข้าใจมันทำยากมาก มาวัดหรืออยู่ไสก็ซ่าง ข้าพเจ้านั่งบ่ได้ ความอดทนบ่มี มันปวดแข้งปวดขาปวดเนื้อปวดตัว จั่งซี้นะ ก็เลยเป็นเหตุบ่ให้เข้าวัดเข้าวา ว่าโตนั่นนั่งบ่ได้ ปฏิบัติบ่ได้ ความเป็นจริงนั่น เรื่องสมาธินั่นบ่แม่นการนั่ง เรื่องสมาธินั่นบ่แม่นการเดิน บ่แม่นการนอน บ่แม่นการยืน อันนั้นมันยืน อันนั้นมันเดิน อันนั้นมันลืมตา อันนี้มันหลับตาซื่อๆ เลย คันว่าหลับตาแล้วสิเป็นสมาธิโดด มันบ่แม่น เห็นบ่คนเหงานอนอยู่นำหมู่นั่น สมาธิบ่ ฮะ นั่น ลางเทื่อก็นั่งเหงานอน หัวโปกหัวปาบอยู่ นั่งสมาธิ มันบ่แม่นนั่งสมาธิน่ะ นั่งหลับตา หลับตากับสมาธิน่ะมันคนละอัน สมาธินี่หลับตาก็ได้ ลืมตาก็ได้ นั่งอยู่ก็ได้ นอนอยู่ก็ได้ เดินอยู่ก็ได้ นี่ สมาธิคือความตั้งใจมั่น แล้วก็มีความรอบคอบอยู่ในสติ สังวรสังรวมระมัดระวัง มีจิตรู้จักความผิดชอบของตัวอยู่เสมอ นั่น เบิ่งอารมณ์ภายในจิตที่มันเกิดขึ้นมา อย่างมันมีความโลภเกิดขึ้นมาวูบหนึ่ง นั่งอยู่ มันมีความโลภ หรือมันโกรธอีกคนวูบหนึ่ง หรือมันคิดถึงบ้านวูบหนึ่ง ลางคนก็อ่อนใจแล้ว ข้อยบ่ไปนั่งแล้ว นั่งบ่ได้ คันนั่งแล้วมันคิดฮอดบ้านเนี่ยมันบาป วะ มันบาปไว้ปานนั้นก็พระพุทธเจ้าบ่มีสิได้เป็นพระพุทธเจ้าหรอกเว้ย เพิ่นต้องคิดหาแต่ลูกแต่เมียเพิ่นแล้ว 5 ปีพุ้นตั๊ว 6 ปีพุ้นตั๊ว เพิ่นจั่งได้บรรลุ นี่ ความคิดขึ้นวูบหนึ่งจั่งซี้นะ บางคนว่ามันบาปแล้วนะ คล้ายๆ ว่ามันคิดขึ้นวูบหนึ่ง แต่เฮาอยากไปฆ่าคน แต่ว่าซั่น แล้วก็มีความรู้สึกวูบขึ้นทีหลังอีก ฆ่าคนมันบ่ดีจั่งซี้ มันก็เซา มันมีโทษบ่ ไผว่า หรือมันอยากขโมยของเขา วูบขึ้นมาวูบหนึ่ง แล้วก็หยุด แล้วก็มีความรู้สึกเพิ่มขึ้นมาอีกวูบหนึ่งว่า มันเป็นโทษ แล้วก็หยุด มันสิเป็นบาปบ่ คันมันเป็นอย่างนี้ นี่ บ่แม่นว่ามีความรู้สึกขึ้นมาแล้วบาปโลด รู้สึกขึ้นมาแล้วบาปโลด รู้สึกขึ้นมาบาปโลด มันสิทนคนบ่หมู่นี้ นั่น มันรู้สึกขึ้นมา แปลว่าความรู้สึกเกิดขึ้นมา ครั้งที่หนึ่งบ่ทันเป็นอิหยัง ครั้งที่สองเนี่ยไปทำนำมันน่ะ ไปพร้อมมัน ลงมือทำนำมันทั้งกาย ทั้งวาจา ทั้งจิต นั่นแหละ เป็นแล้วบาดนี้ นั่น มันโดยเกิดอวิชชาคุบเข้ามา ถ้าหากว่ามันเกิดขึ้นมาวูบหนึ่ง มันอยากไปขโมยของเขาจั่งซี้ นี่เรียกว่าความรู้สึก แล้วขณะที่สองเกิดขึ้นมาวูบหนึ่ง การขโมยของเขานี่เป็นบาป บ่ดีจั่งซั้น จั่งซั้น จั่งซั้น นี่ ปัญญาอะไรนี่ มันเป็นวิชชาเข้ามาแล้ว การกระทำจิตนี่บ่สำเร็จ นี่เรียกว่าการรู้เท่าเอาทัน นี่เรียกว่าปัญญามันเกิดขึ้นมากระทบ ถ้าหากว่ามันอยากขโมยเขาวูบขึ้นมา หยุด วูบที่สองก็พร้อมมันไปเลย นั่นแหละโมหะธรรม ดำเนินงานมันเลย เดินก็ดี ทำก็ดี ต่อไปเลย นั่นเป็นโทษแล้วนะ ผิด นี่ เรื่องของมันเป็นจั่งซี้ เรื่องของมัน บ่แม่นน้อย ลางคนน่ะคิดขึ้นมาแล้วบาปโลด คิดขึ้นมาแล้วบาปโลด คนบ่คิดมันจะมาสิมีปัญญา ลางคนอยากไปนั่งอยู่ซื่อๆ เรื่องจั่งนี้ก็เข้าใจผิดกันเด้ ทีนี้เรื่องทำสมาธิ เรื่องสมาธิประกอบด้วยปัญญา ความเป็นจริงนั่น พระพุทธเจ้าเฮาเพิ่นบ่ต้องการหลายปานใดดอกสมาธิ บ่ต้องการฌาน บ่ต้องการสมาบัติ บ่ต้องการหยังต่างๆ ดอก ท่านคิดให้มันเป็นเครื่องประกอบ ศีลก็ดี สมาธิก็ดี มันเป็นเครื่องประกอบคือกันกับเครื่องปรุงอาหารนั่น เครื่องปรุงอาหารสำหรับเอาไปโปรยหรือไปโรยกับอาหาร ไปผสมก็ให้อาหารมีรสขึ้นเท่านั้น เป็นเครื่องประกอบเท่านั้น บ่แม่นว่าสิไปติดอยู่ในเครื่องปรุงหยังต่างๆ จั่งซั้น แต่การทำสมาธินี่คือกัน ครูของพระพุทธเจ้าของเรา อุทกดาบส อาฬารดาบส เห็นบ่ นั่น เพิ่นมากด้วยฌาน มากด้วยการเจริญฌานสมาบัติ ได้เป็นพวกมีฤทธิ์ มีเดช มีปาฏิหาริย์ มีหยังต่างๆ ไปพุ้น คันไปฮอดพุ้นน่ะมันแก้ยากกว่าแต่แท้ๆ บางแห่งก็นั่งอยู่ซั่น ให้มันสงบ ให้มันระงับ เอร็ดอร่อยอยู่นั่นแหละ จั่งซั้น คันมีสมาธิก็ไปมัวเมาในสมาธิ คันมีศีลก็ไปมัวเมาในศีล ไปยึดมั่นในศีล ไปยึดมั่นในสมาธิ คันเดินหนทางก็ไปติดหนทาง ไปจกหนทาง ไปงามหนทาง โดยบ่ให้มันถึงจั่งซี้แหละ หมู่นี้ พระพุทธเจ้าเพิ่นว่ามันผิดอย่างละเอียด แต่มันถูกอันบุคคลที่หยาบ ไอ้ความเป็นจริงเพิ่นเฮ็ดให้มันเหมาะสม แล้วก็พอปลีกตัวออก พอให้มาอบรมสมาธิ สมาธิมาอบรมปัญญา อบรมจิตใจให้สงบระงับเท่านั้น ทีนี้สมาธิด้านจิตใจนี่ เรื่องสมถะมันเป็นสมาธิ ความสงบ มันคือหินทับหญ้าเท่านั้น ทีนี้สมาธิอันแน่ๆ นอนๆ น่ะเป็นต้น ลืมตาก็คือกัน ตัวปัญญา ตัวปัญญาเกิดขึ้นมาแล้ว นั่นล่ะ คุ้มครองไปหมดทุกสิ่งทุกอย่าง ความเป็นจริงพระศาสดาท่านบ่ต้องการดอก พวกฌาน พวกสมาบัติ พวกหยังต่างๆ นี่เพิ่นบ่ต้องการ คันคนไปเฮ็ดเนี่ยมันหลงมันลืมนะ ฉะนั้นไอ้ความจำเป็นน่ะ เราก็บ่มุ่งในการนั่ง บ่มุ่งในการเดิน บ่มุ่งในการยืน ไอ้สมาธิบ่แม่นอยู่ในการหลับตา ลืมตา หรือยืน หรือเดิน หรือนั่ง สมาธิมีอยู่ทั่วไปโดยอิริยาบถทั้งหลาย คนเฒ่าคนแก่นั่งบ่ได้ แฮ่งพิจารณาดี แฮ่งทำสมาธิได้ง่าย แฮ่งมีปัญญาหลาย เป็นหยังมันจึงมีปัญญาหลาย มันเตือนอยู่นี่แล้ว มืนตาขึ้นมันก็บ่เห็นฮุ่งคือเก่าล่ะ ฟันมันก็โยก ค้อนมันหลุดไปน่ะ ร่างกายก็เจ็บก็ปวดอยู่ทุกครั้งทุกคราวน่ะ นั่นแนวบ่อนศึกษาเฮา คันเว้าจริงๆ น่ะ ผู้เฒ่านั่นที่ภาวนาง่าย ผู้หนุ่มมันภาวนายากแหล้ว แข้วก็ดีอยู่ หย่ำหยังมันก็สิจักอีหยัง กินหยังก็แซ่บ นอนก็หลับ ไปหยังก็ม่วน มันโดดลืมใหญ่นี่แหละ อย่างผู้เฒ่านี่ติเด้อ หย่ำถือของแข็งสวดอยู่นั่น เทวทูตเพิ่นบอก สอนอยู่ซุมื้อ ลืมตาขึ้นก็บ่เห็นฮุ่งน่ะ โตนต่ำโตนสูงน่ะ มื้อเช้าเจ็บหลัง มื้อแลงเจ็บแอว นั่นแล้ว แฮ่งกำลังศึกษาดีแล้ว เพราะว่าเฒ่าแล้วภาวนาบ่ได้ สิไปภาวนานำผู้ใดซั่นน่ะ ไปว่า เดี๋ยวนี้ตัวมันเห็นกายในกาย เห็นเวทนาในเวทนา มันแฮ่งเห็นซั่นตั๊ว หรือมันแฮ่งเป็นซั่นตั๊ว เรื่องคนว่าเฒ่านี่ภาวนายากนี่ เรื่องคนเข้าใจผิดซื่อๆ ดอก เรื่องคนเข้าใจผิดมันแฮ่งแจ่มแจ้งตั๊ว หรือบ่แจ่มแจ้งก็ไปว่า เรื่องเฒ่าความนึกก็คิด ความนึกก็หลาย ความคิดก็หลาย ความเจ็บ ความปวด ทุกสิ่งทุกอย่างน่ะมันรวมเข้ามา นั่น ถ้าผู้ภาวนาอาตมาว่านั่น โยมมันจะเป็นพยานน่ะ มันมีพยานหลายตั๊ว อ้าว นั่น แต่ความเป็นจริงน่ะผู้เฒ่าน่ะภาวนาง่ายดีที่สุด สมกับเพิ่นว่าเฒ่าก่อนจั่งเข้าวัด เพิ่นว่าซั่นนะ เฒ่าก่อนจั่งสิไปวัดซั่นนะ คันฮู้จักแล้วก็แม่นอยู่ มันเห็นวัดอีหลีในเจ้าของน่ะ จริงไปก็แม่นอีหลี ลุกขึ้นก็แม่นเด้นี่ ย่างไปก็แม่น มีแต่แนวขัดข้องทั้งนั้นตั๊ว มีแต่แนวบอกทั้งนั้นตั๊ว ดีบ่ดีลุกขึ้นซื่อๆ มันสิได้บ่ มือก้มแป้ง โอ้ย พุ้นตั๊ว บ่เห็นบ่ โอ้ย อิหยังแล้ว แม่นไผตี แม่นไผเฆี่ยน ฮู้จักบ่ คันเป็นน้อยเป็นหนุ่มมันก็ลุกปึ๊บไปโลด แต่ตั๊วมันสิฮู้จักอิหยังล่ะ คันผู้เฒ่ามาชาดกคนหนึ่ง โอ้ย ว่าซั่นบ่ ฮ้องโอ้ยโอ้ยอยู่ว่าซั่น ก็จะแม่นไผเฮ็ดผู้ใดก็บ่ฮู้จักบ่หั่นน่ะ จะมาสิว่าภาวนายาก ให้เขาเฮ็ดจั่งใดอีกซั่นน่ะ ลุกบ่ได้ โอ้ย ปานนั้นก็ยังสิบ่ดีอยู่ สิเฮ็ดจั่งใด มันก็แม่นปานนั้นตั๊ว ในเทวทูตก็บอกจั่งซั่น มันแจ้งปานนั้นเลย มันชัดอยู่ปานนั้น สังขารร่างกายบอก ตัวของบ่มั่นบ่เที่ยง บ่แม่นเรา บ่แม่นเขา บอกอยู่ทุกขณะเด้ เราหั้นคิดไปอย่างอื่นซื่อๆ นี่ บ่คิดเลยว่ามันถูก มันเป็นมิจฉาทิฏฐิ มันคิดไกลไป ไอ้ความที่จริงผู้เฒ่ามันให้เกิดอนิจจัง ทุกขัง อนัตตา เกิดความสลดสังเวช เพราะมีพยานอยู่ในกายอยู่ตลอดกาลตลอดเวลา นั่น อาตมาว่านั่น มันดี มันดี ฉะนั้นการปฏิบัตินั่น ความรู้สึกนึกคิดอยู่ในใจว่า รู้จักความผิด รู้จักความชอบ อยู่เสมอจั่งซี้ ความรู้สึกจั่งซี้เรียกว่าพุทโธ บ่จำเป็นสิว่าพุทโธ พุทโธ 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 พุทโธเรื่อย เพราะผลไม้ในกระจาดนั่น เฮานับเข้าไว้แล้ว เฮาจึงใส่กระจาดไว้ ไปนั่งฮ่มใดก็บ่ต้องเทออกมานับอยู่ให้มันยุ่งมันยาก ประคองแต่กระจาดมันไว้เท่านั้น มันก็อยู่หั่นแหละ ผลไม้ นี่ คันคนไปติดนี่ก็ไปนั่งฮ่มใดก็เทฮ่มนั่น นับ ก็เก็บใส่ ไปฮอดฮ่มหน้าอีกก็เทออกอีก นับผลไม้อันเก่าหั่นแล้ว ก็ว่าตัวยาก ยากติไปเทมันออก รวมมันไว้ในกระจาดมันก็สบายเท่านั้นตั๊ว คันบ่เทก็ย้านมันผิด นะ คันบ่เทก็ย้านมันผิด คันบ่ว่าพุทโธก็ย้านมันผิด มันสิผิดอีหยัง มันก็ส่ำเก่าบ่หั่นแหละ มันแฮ่งยากกว่าเก่าตั๊ว นี่ เพิ่นให้นับแต่คนบ่รู้จักจำนวนผลไม้เท่านั้นแล้ว คันรู้จักจำนวนผลมันได้เป็นต้น สิไปเทมันออกเฮ็ดหยัง เอาไว้ในกระจาดหั่นแล้ว นั่งก็นั่งอยู่ซื่อ นอนก็นอนอยู่ซื่อ หยังก็อยู่ซื่อ ประคองจิตบ่ไว้เท่านั้นแหละ นั่น การสร้างคุณงามความดี การสร้างน้ำทำบุญทุกสิ่งทุกอย่าง เฮาจึงว่า นิพพานะปัจจโยโหตุ ให้เป็นปัจจัยต่อพระนิพพาน ให้เป็นปัจจัยต่อพระนิพพาน ในการให้ทานก็ดี การรักษาศีลก็ดี การเจริญภาวนาก็ดี การฟังพระธรรมเทศนาก็ดี ขอให้เป็นปัจจัยต่อพระนิพพาน เดี๋ยวพระนิพพานเป็นจั่งใดน้อ พระนิพพานคือความบ่ยึด พระนิพพานคือความบ่หมาย พระนิพพานคือความว่าง นั่น ความบ่ยึดบ่หมาย การสร้างน้ำทำบุญ รักษาศีล เจริญเมตตาภาวนานี่ เพื่อละกิเลสตัณหาให้มันว่าง ว่างจากตัว ว่างจากตน ว่างจากเรา ว่างจากเขา ไม่ต้องปรารถนาใดๆ นะ ที่ปรารถนานี่ ข้าพเจ้าหวังเป็นนั่น หวังเป็นนี่ ขอเป็นนี่ ขอเป็นนั่น นี่สิเป็นคนที่ปรารถนา นิพพานะปัจจโยโหตุ ให้เป็นปัจจัยต่อพระนิพพาน การให้ทานก็คือการละ ก็คือการวาง นั่น การฟังเทศน์ฟังธรรม ฮู้จักก็คือให้ละ คือให้วาง ให้ถอนอุปาทาน ออกจากของดี ออกจากของชั่ว ทีแรกภาวนาเรียนรู้ให้ฮู้จักความชั่ว ความผิด นั่น คันเห็นผิด เห็นชั่วแล้วก็ละมัน ประพฤติคุณงามความดี คันได้ความดีแล้วก็เป็นต้น ก็อย่าสิไปติดดี ให้อยู่ทางเทิงดี ยืนอยู่บนดี อย่าสิอยู่ใต้ความดี คันเฮาอยู่ใต้ความดีเนี่ย ความดีบังคับเฮา เป็นทาสของความดี นั่น ความดีบังคับเฮา ให้สร้างบาป สร้างกรรม ให้สร้างหยังทุกสิ่งทุกอย่าง ความดีบังคับเฮาได้ ผลที่ได้รับมันก็คือสิความบ่ดีคือเก่ามันเลย ละบาปแล้วก็บำเพ็ญบุญ นั่น บำเพ็ญบุญให้อยู่เหนือบุญ อยู่เหนือบุญ อยู่เหนือบาป ทำไปด้วยการละ ด้วยการวาง ทุกสิ่งทุกอย่างก็คือกัน ถ้าทำจิตใจว่างๆ จั่งซี้ เรียกว่ามันเป็นปัจจัยต่อพระนิพพาน ปราศจากความอยาก ปราศจากกิเลส ปราศจากตัณหา มันก็มารวมกับข้อปฏิบัติ คือมรรค คือสัจธรรม คืออริยสัจสี่ มีปัญญาให้รู้เท่าตัณหา ที่เรียกว่าสมุทัย สมุทัยคือตัณหา กามตัณหา ภวตัณหา วิภวตัณหา นี่เป็นตัวสมุทัย คันปรารถนาเอานั่นเอานี่ มันเข้าในแง่นี้ ถ้าเข้าในแง่นี้ มันก็บำรุงทุกข์ให้เกิดขึ้นมา เพราะมวลนี่มันชวนให้ทุกข์เกิด เพราะมวลนี่มันบอกให้ทุกข์เกิด เพราะมวลนี่ทุกข์เกิดจากอันสิ่งทั้งหลายเหล่านี้ เพราะอันนี้ชื่อว่าเหตุปัจจโย ชื่อว่าเป็นเหตุของทุกข์ทั้งหลาย ถ้าเรามาสร้างเหตุทุกข์ สร้างเหตุทุกข์ ทุกข์มันก็เกิด ตัวสร้างเหตุทุกข์คือสมุทัย สมุทัยคือตัณหา คือความอยาก ความอยากดิ้นรนกระวนกระวาย เรียกว่าความอยาก เป็นธาตุของความอยาก เป็นธาตุของตัณหา เรียกว่าสร้างบาป สร้างกรรม เพราะความอยากทุกสิ่งทุกอย่าง อันนี้มันก็ทุกข์เกิดขึ้นมา เกิดขึ้นมาจากความอยาก ทุกข์เนี่ยมันเป็นลูกของความอยากนั่นแหละ เว้าง่ายๆ ทุกข์มันเป็นลูกของความอยาก ความอยากเนี่ยมันเป็นพ่อเป็นแม่ของทุกข์ ทุกข์มันเป็นลูกของความอยาก คันมันมีพ่อมีแม่แล้วมันก็เกิดทุกข์ขึ้นมาได้ คันมันเบิดพ่อเบิดแม่แล้วเป็นต้นทุกข์ก็เกิดขึ้นบ่ได้ ลูกมันบ่มี นั่น มันเป็นเรื่องของจั่งซี้ ถ้าเราภาวนาจั่งซี้มันสิรวมเข้ามาบ่นี่ ที่นี่ ตัณหาอันใดที่มันเกิดความอยากขึ้นมา นะ อันมันเกิดความอยากขึ้นมา ความอยากทั้งหลายนี่ ฟังก็ยากอยู่เด้ บางคนว่าสิอยากข้าวอยากน้ำอยากนั่นอยากนี่ อยากทุกสิ่งทุกอย่าง มันก็เป็นตัณหา ความเป็นจริงอันนี้ธรรมดามันมีอยู่ดอก นะ ธรรมดามันมีอยู่ เอา คล้ายๆ ว่าอยากข้าวจั่งซี้ กินข้าวซะกับอาหารซะก็แล้ว นั่น กินข้าวกับอาหารอยู่ก็แล้ว ธรรมดา นี่เรียกว่าอยากอยู่ในขอบเขต บ่มีโทษ นั่น อยากอันนี้บ่แม่นกาม คันแม่นกามมันเกินอยากไปอีก กินไปทั่วบาดนี้ กินข้าวอิ่มแล้วก็กินแนว อันแนว พามันยาก พามันลำบากนั่นแหละ กินเหล้า กินเบียร์ กินไปทั่วทีปทั่วแดน กินสารพัดตั้งแต่สิกิน อาตมาเคยเว้า นักเที่ยวเขาเคยเว้าให้ฟัง เมืองหยังเขาก็ว่ากินสมองลิงนะ เอาลิงเป็นตัวโตไว้ ตัวโตก็จ่อทั้งหัวมัน เอาหยังสับ เอาช้อนเฮานี่ตักเอาสมองลิงดิบๆ น่ะมากิน นี่ มันกินเป็นเปรตเป็นผีม่วน มันบ่กินธรรมดา ม่วนนี่มันกินเป็นตัณหา มันกินจั่งซั้น เดี๋ยวก็หาว่าเลือดลิงบ่มีกำลัง เดี๋ยวก็หาว่าเลือดข่างบ่มีกำลัง ไปหายิงมันมา ตกมาจูบกินใส่เหล้าอย่าง มันบ่แม่นธรรมดา อันนั้นมันเป็นกาม เอาเหล้าเข้าไปแน่ เอาเบียร์เข้าไปแน่ กินไปทุกสิ่งสารพัดนั่นน่ะหมู่นี่ นั่น พวกกรรมกรเขาน่ะ ลูกหนูน้อยๆ เกิดขึ้นมาแดงๆ น่ะ จับหางมันอ้าปาก เอาป้อนเข้าโลดกลืน มันมีกำลังว่าซั่น นี่ มันบ่แม่นกินธรรมดาเนี่ย มันกินเปรต กินผี มันกินเป็นกาม กินฟืน กินไฟ กินไปทั่วทีปทั่วแดน นี่ความอยากจั่งซี้เรียกว่าตัณหา มันบ่พอดี การพูดก็ดี การกินก็ดี การแต่งเนื้อแต่งกายก็ดี มันเกินการพอดี ถ้ากิน ถ้านอน ถ้านั่งเนี่ยเป็นต้น เป็นของพอดี แต่มันบ่เป็นโทษ ให้ฮู้จักเจ้าของจั่งซั้น อันนี้มันบ่เป็นตัวสมุทัยให้เฮา ถ้าคนเฮารู้จักประหยัดใช้ในสิ่งทั้งหลายเหล่านี้ แล้วเฮาก็สิพากันสบาย แล้วการภาวนา การประพฤติปฏิบัติ การบุญการกุศลนี่ มันก็บ่แม่นของยากเท่าใด ว่ามันของลำบากเท่าใด ถ้าเราเข้าใจในสิ่งทั้งหลายเหล่านี้แล้วนะ การบาปการบุญทั้งหลายเราเข้าใจว่า บาปคืออิหยัง บุญคืออิหยัง บุญก็คือคุณงามความดีหั่นแหละ พูดก็ดี ทำก็ดี คิดก็ดี มันบ่เบียดเบียนเจ้าของ ก็บ่เบียดเบียนแม่ป้าน้าสาวหั่น มันก็สบายเท่านั้นตั๊ว มันสิเป็นกามบ่หั่น มันก็สบาย การพูดคือกัน การทำคือกัน การนึกคิดคือกัน มันก็แม่นแล้วเด้ มันไผสิเป็นอิหยังบุญ นั่น บุญมันเป็นจั่งซี้เด้ กุศลมันเป็นจั่งซี้ นี่ การให้ทานจั่งซี้คือกัน การให้ทานเพื่อสละอิหยังน้อ ว่าซั่น เพื่อสละอิหยัง การให้ทาน เพื่อทำลายตน คือความเห็นแก่ตนนี่ล่ะ การให้ทานนี่นะ สละ ความเห็นแก่ตัวแก่ตนนี่ มันเป็นทุกข์หลายแท้ๆ เด้ เห็นแก่เจ้าของนี่ ความเห็นแก่เจ้าของนี่ เห็นแก่ตัวนี่ แม่นหยังก็อยากได้ดีกว่าเขา อยากได้หลายกว่าเขา พูดง่ายๆ คันเป็นกินข้าวก็บ่อยากล้างถ้วยนำหมู่ดอก ฟ้าวออกไปอยู่ ให้หมู่ล้าง บัดสิเฮ็ดกินมาก็ให้หมู่เฮ็ด ก็กินนำหมู่ บัดสิล้างก็ฟ้าวหนีให้หมู่ล้าง นี่ละพูดง่ายๆ บ้านเฮาก็สิมีอยู่ดอกนำหมู่นี่ นี่คือเห็นแก่เจ้าของนี่ เห็นแก่โต มันก็เลยลำบากผู้อื่น รักษาตัวบ่กุ้ม แล้วบ่เห็นเจ้าของ นี่เพิ่นว่าคนบ่สงสารเจ้าของ คนบ่สงเคราะห์เจ้าของ ความเห็นแก่โต อันนี้เป็นความเห็นแก่โต แล้วคนบ่ฮักเจ้าของ คนบ่สงเคราะห์เจ้าของ มันเป็นจั่งซั้น นี่การให้ทานก็คือกัน เพื่อชำระทั้งหลายเหล่านี้ออกจากใจของเฮา นี่เรียกว่าสร้างบุญในการให้ เพื่อให้มีความเห็นกรุณาปราณีสัตว์ทั้งหลายทั้งปวงทุกถ้วนหน้า ถ้าบุคคลเฮาทั้งหลาย บ่เห็นแก่ตัวอย่างเดียวคือกันกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเรา คือกัน บ่เห็นแก่เจ้าของ เพิ่นบ่เห็นแก่เจ้าของ เห็นแก่ประชาชนทั้งหลาย ถ้าจิตใจมนุษย์เราทั้งหลายเกิดเป็นมรรคเป็นผลขึ้นมาในจิตในใจจั่งซี้ มันก็ได้ ไปได้ ถ้าจิตผู้ใดฮู้จักบ่เห็นแก่ตัวแก่ตน การสร้างน้ำทำบุญ การให้กินให้ทาน การประพฤติปฏิบัติทุกสิ่งทุกอย่าง บ่เห็นแก่เจ้าของแล้วมันก็หลุดพ้น หลุดเดี๋ยวนั้นละ มันเป็นวิมุตติเดี๋ยวนั้นน่ะ หลุดพ้น หลุดพ้นสิ่งทั้งหลายทั้งปวง หลุดแล้วมันหลุด มันพ้น พ้นจากสมมุติอันนั้น พ้นจากบัญญัติอันนั้น ทีนี้ หลักการปฏิบัตินั่น บ่แม่นของว่ามันบ่เห็นเด้ บ่แม่นบ่เห็น การให้ทานนี่ คันปัญญาบ่มี มันก็บ่เกิดบุญ มันบ่รู้เรื่องของมัน คือการให้ทานก็ให้ หาจะข้อยไปขโมยเอาของเขา ข้อยขโมย เนี่ย หาข้อยอยากให้ข้อยก็ให้ เฮ็ดบ่มีความหมาย คือกันกับน้ำในตุ่ม ตักออกอีกขันหนึ่ง แล้วก็ตักมาใส่อีกขันหนึ่ง แล้วตักออกอีกขันหนึ่ง ก็ตักมาใส่อีกขันหนึ่ง เห็นมันสิเบิดบ่ ไผว่า เห็นมันสิเป็นนิพพานะปัจจโยโหตุบ่ มันสิเป็นปัจจัยต่อปรินิพพานบ่ มีบ่ แล้วน้ำในโอ่งน่ะมันสิแห้งบ่ ตักออกขันหนึ่ง ก็ตักใส่ขันหนึ่ง เฮ็ดอยู่จั่งซี้ล่ะ นี่ เห็นบ่ มันสิเบิดบ่ น้ำตุ่มนั่น ไผว่า จั่งซี้แหละ นี่วัฏฏะมันเป็นจั่งซี้เด้ มันกลับไปกลับมากลับไป ก็นี่เป็นตัววัฏฏะจั่งซี้ ถ้าหากว่าพูดถึงการละความดีละบาปนั่น มีแต่ตักออกเลย น้อยๆ ก็ซ่างมันตักออก มีแต่บ่เอาเข้ามา ค่อยตักออกไป ขันน้อยก็ซ่างมัน ค่อยตักออก อันนี้มันสิมีเวลาแห้งได้เด้ มีเวลาเบิดได้ น้ำในตุ่มนั่นสิเบิด คันตักออกขันหนึ่ง ตักเข้าขันหนึ่ง ตักออกขันหนึ่ง ตักเข้าขันหนึ่ง หาเบิ่งดู หาเบิ่งบ่ น้ำสิบกมีบ่ ไผว่า คิดเบิ่งดู คิดได้อีดอกหมู่นี่ ธรรมหมู่นี่บ่แม่นธรรมอยู่ไกลดอก ธรรมอยู่ในหม้อนี่ ไปเฮ็ดเบิ่งอยู่บ้านนี่เด้อ มันสิมีเวลาเบิดบ่ มื้อนี้ก็เฮ็ดเบิ่งซะ มื้ออื่นก็เฮ็ดเบิ่ง มันสิบกบ่ น้ำขันนั่น น้ำในตุ่มนั่น นั่น มันสิมีโอกาสแห้งบ่ สัพพปาปัสสะอะกะระณัง กุศลสูปสัมปทา สะจิตตะปริโยทปนัง การละบาปเบื้องแรก การละความชั่ว การละความผิดต่างหากเล่า เมื่อมีการละก็บำเพ็ญขึ้นมา ละมันออกไป ละมันออกไป ทีเดียวน้อยๆ ก็ซ่างมัน ละมันออก นี่ว่าละบาป เนี่ยละความชั่ว เฮ็ดจั่งใด บุญเฮ็ดจั่งใด บุญมันอยู่บ่อนใด บุญมันก็คือปลาเนี่ย ไปคือปลาอยู่ในน้ำ คันถ้าเอาน้ำออกมันก็สิเห็นตัวปลา เว้าง่ายๆ คันตักออกขันหนึ่งก็ตักเข้าขันหนึ่งก็บ่เห็นแล้ว ตัวปลาก็บ่เห็นแล้ว ความชั่วใดๆ ถ้าบ่ตักออกเบิด ถ้าบ่ละ มันก็บ่เห็นตัวถูก บ่เห็นตัวบุญแล้ว กลับไปกลับมาก็คือมันบ่เห็นความบกความแห้งแห่งน้ำในโอ่งนั่นแล้ว ตักเข้าแล้วก็ตักออก ตักออกก็ตักเข้า ก็ส่ำเก่า เอาไปเอามาป่วยการซ้ำ บ่มีความหมายซ้ำ ฟังเทศน์บ่มีความหมาย ให้ทานบ่มีความหมาย ฟังธรรมบ่มีความหมาย เลยเป็นผู้บ่ฮู้จักหลักพุทธศาสนา หังมีตั้งแต่เฮ็ดอยู่จั่งซั้นล่ะ หังเฮ็ดบ่ถูกเรื่อง เฮ็ดบ่เข้าเรื่องมัน บ่ถูกจุดมัน นั่น ฉะนั้นพระพุทธเจ้าของเราท่านจึงสอนการประพฤติปฏิบัตินี่ ท่านบ่หมายถึงนักบวชนักพจน์ ท่านหมายถึงนักปฏิบัติถูก ปฏิบัติดี ปฏิบัติชอบ สุปฏิปันโน เป็นผู้ปฏิบัติดี อุชุปฏิปันโน เป็นผู้ปฏิบัติตรง ญายาปฏิปันโน เป็นผู้ปฏิบัติเพื่อเกิดมรรคผลนิพพาน สามีจิปฏิปันโน เป็นผู้ปฏิบัติชอบจริง เป็นไผเฮ็ดได้จั่งซี้ นั่นน่ะเป็นสงฆ์สาวก นั่นน่ะเป็นสาวกพุทธเจ้า แม่ออกอยู่ในบ้านก็เป็นสาวกได้ พ่อออกอยู่ในบ้านก็เป็นสาวกได้ คือคุณธรรมอันนี้ ให้สมบูรณ์บริบูรณ์แล้วก็เป็นสาวก เป็นสาวกของท่านได้ ตรัสรู้ตามเป็นจริงได้ นี่ ฉะนั้นบรรดาพวกพุทธบริษัทเราทั้งหลาย เข้าใจบ่ค่อยถึง เข้าใจบ่ค่อยฮู้จัก นั่น อย่างฟังเทศน์คือกันเนี่ย บางคนก็ยังอ่อนอยู่หลาย อย่างว่าฟังเทศน์ทำบุญทั้งหลาย อาตมาว่าอย่าเอาบุญ คันไผเอาบุญ ให้ทานเพื่อเอาบุญได้บาป เนี่ย ฟังบ่อยากออกเลยนี่ก็ดี คันไผว่าสิเอาบุญเนี่ย ผู้นั้นเอาบาปแล้วได้บาปโลด คันทำบุญเพื่อกันเลาะ กันปล่อย กันวาง อันนั้นได้บุญ คันทำเพื่อสิเอาแล้วบาป นี่ คนผู้สิเอาบุญ คนผู้สิอยากได้ดอกง่วงแล้วบาดนี้ นี่ เข้าวัดฟังธรรมหลักพุทธศาสนา ฟังธรรมนี่ยาก ฟังบ่ค่อยออก ฟังบ่ค่อยออก เพราะการรักษาศีลของมนุษย์ทั้งหลาย การสมาธิมนุษย์ทั้งหลาย การให้ทานทั้งหลาย เพื่อสิเอาคืน เพื่อสิเอาบุญ เพื่อสิเอา นะ ทีนี้คันหามันได้ นะ คันหามันได้ แม่นไผได้บาดนี้ ก็เฮาสิได้ บัดหามันสิเสียบาดนี้ ของไผสิเสียอีกบาดนี้ นะ บ่แม่นของคนผู้มีอยู่หั่นบ่ มันสิเสีย คันมันสิเสียบาดนี้ แม่นไผสิทุกข์ บ่แม่นเจ้าของนั่นบ่สิทุกข์บาดนี้ มันก็เกี่ยวบ่นี่คือเก่าบ่นั่นตั๋ว ทีนี้ถ้าเฮาทำใจว่างๆ ใจละให้มัน ได้เบิด เทิงสวรรค์ เทิงนิพพาน เทิงมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ได้เบิด การให้ทานบ่ยึดบ่หมาย ว่างไป ใจก็สบาย สบาย สบาย นั่นน่ะมันได้ ได้ละหรือได้ว่าง คือกันกับแบกไม้หนักๆ อย่าเอาหนัก คันแบกอยู่เนี่ยมันบ่ได้ดอก ว่าซั่นเพิ่นว่า บ่ได้อีหยังนั่นน่ะ มันได้อยู่ มันหังได้หนักเนี่ย มันหังบ่ได้เบา เดี๋ยวเฮาสิต้องการเบา ว่าจั่งสิแบก คันแบกไปแล้วมันบ่ได้ เพิ่นว่าจั่งซี้ดอก เถียงแล้วเว้ยเฮา บ่เข้าใจกัน คือเฮาต้องการความสุข ต้องการความสบาย ต้องการความสงบ ต้องการความระงับ คือเฮาต้องการความเบา เห็นแบกไม้ไปจั่งถิ่มซะมันบ่ได้ คันแบกไปมันบ่ได้ดอก คันถิ่มมันจั่งสิได้ สองคนก็เถียงกันไปอยู่ซั่นแหละนี่ก็ดี ผู้หนึ่งว่ามันได้หนักนะ คันได้หนัก แต่ผู้หนึ่งมันบ่ได้เบา คันทำบุญกุศลเพื่อปรารถนา เพิ่นว่ามันบ่ได้ มันได้ภพ มันได้ชาติ มันบ่เป็นปัจจัยต่อพระนิพพาน พระนิพพานมันการละการวาง อันนี้เฮาสิไปเอา ไปยึด ไปหมั่น ไปหมาย มันบ่เป็นปัจจัยต่อพระนิพพาน นั่น พระพุทธเจ้าเพิ่นนี่เพ่งลงหั่น นั่นคือบุญ นั่นคือกุศล เฮาสร้างคุณงามความดีใส่หยังก็ซ่าง เมื่อเฮาสร้างลงไปแล้วเป็นต้น ก็นั่นน่ะถือว่าเฮามีภาระอันหมดไปแล้ว วาง ทานเพื่อละกิเลส ละตัณหา บ่แม่นทานเพื่อสร้างกิเลส สร้างตัณหา สร้างอุปาทาน เท่านี้มันไกลกันหลายหลาย มันไกลกันหลาย แล้วมันสิไปไส มันบ่ไปทางไหนแล้ว เฮานั่นน่ะ มันถูกแล้ว เดี๋ยวมันแม่นแล้ว นั่น คนเฮาทั้งหลายโดยมาก พุทธบริษัทเฮาทั้งหลายเทิงตั้งใจฟังเทศน์ฟังธรรม ให้กินให้ทานทุกสิ่งทุกอย่างมา คำพูดจังซี่ก็ฟังบ่ค่อยออก นั่น คำพูดนี่ฟังบ่ค่อยออก เพราะแม่นหยัง ม่านคืออวิชชา แล้วก็คือความหลง แล้วก็คือตัณหา ไอ้ความอยากได้ ความอยากมี หรือความอยากเป็นนั่น มันปกปิดจิตใจไว้ นั่น แล้วก็มันได้สบายชั่วคราว สบายชั่วคราวอีหยัง คือมันเป็นจังซี่ อย่างเฮาโกรธให้คนผู้หนึ่ง เฮาฮ้ายให้คนผู้หนึ่งจังซี่ล่ะ นั่งก็บ่เป็นสุข นอนก็บ่เป็นสุข ยืนก็บ่เป็นสุข นะ มันเครียดให้เขา มันอยากไปสู้รบกบขัดกับเขา มันบ่เซาจักเทื่อ มื้อหนึ่งได้โอกาสได้ย่างเข้าไปหาบ้านมัน ด่าซะคักๆ ให้มันเต็มใจบาดจุดส่วง เบิดกิเลสบ่ ไปว่าเนี่ย ฮะ หลุดส่วงบาดนี่ ส่วงว่าแต่ได้ว่าหนำใจเฮาหลุดส่วงบาดนี่สบาย เบิดกิเลสบ่ ไปว่าจังซี่แล้ว ความสบายในกิเลสตัณหาก็มีอยู่ มันสบายจังซี่ล่ะ สบายพวกเก็บไว้อีก บัดหาหน้ามามันคือเป็นปุ่มใหญ่กว่าเก่าอีก ก็ไปใส่มันอีกซะ มันก็เลยส่วงไปซะ กิเลสอันนี้มันเบิดบ่ นี่ คือกันกับคนมีลูกตาย เมียตาย มีของหายต่างๆ ไปกินเหล้าแก้กุ้ม ไปดูหนังแก้กุ้ม จังซั่นเด้ มันก็แก้กุ้มอีหลีบาด ไปกินเหล้าแหละ บ่แม่นมันแก้กุ้มหรอก คือมันกุ้มหลายกว่าเก่า มันได้ลืมอันเก่านั่นจ้ะ ก็ได้ว่ามันแก้กุ้ม หมายความว่าจังซั่น คือกันกับเฮามีแผลที่เท้าของเฮาสิ ย่างไปโดยธรรมดาก็ โอ้ย มีแต่หญ้ามันสิแทง ไม้มันสิแทง เจ็บหลาย ปวดหลาย เดินเข้าไปนำป่านำทาง พอได้เห็นเสือโคโบมาสิ แล่นโลดบาดนี่ ตีนสิเจ็บอยู่หรือบ่เจ็บ เป็นหยัง ความกลัวของเสือน่ะมันแฮงหลาย แล่นสามโคกมันก็ลืมตีนไป มันเจ็บมันจะเก่าหายเบิดนี่ เรียกว่ามันแก้เจ็บ คือมันย้านหลายกว่าเก่านั่น ตีนมีแผลจนเป็นเรื่องเล็ก เรื่องทะเลาะกับบ้านกับเมืองมันเป็นเรื่องใหญ่แต่ก่อนนั่น คันเอาเหล้ามาใส่กับมันหลงใหญ่กว่านั้น เรื่องเก่านี่เลยลืม เลยเข้าใจว่ามันแก้กุ้ม จังสิได้ ทีนี้บัดหายเมามานี่เป็นเรื่องเก่าโผล่ขึ้นมาอีก แน่ มันแก้บ่ได้ ก็เลยแก้กุ้มอีก ก็เลยเป็นโรคตับแข็งซะจนได้ แก้ได้แก้ไปแก้มาตาย เป็นจังซั่น ให้มันแก้กุ้มน่ะ นี่ล่ะ มันก็มีบ่อนสำบายคือกัน ต่อไป ต่อไป มันสำบายของคนโง่ มันหมดความทุกข์ของคนโง่ มันเป็นจังซั่น เดี๋ยวเป็นคนที่บ่มีปัญญา ลักษณะหมู่นี้น่ะมันสับสนอยู่ในอาการจิตของเฮา มันสบาย นี่ คันให้ปล่อยตามใจของเฮา เดี๋ยวเฮาก็สบาย อันที่สบายน่ะ คือเก็บความบ่สบายไว้เสมอทีเดียว เมื่อใดมันระเบิดขึ้นมา มันก็สิเจ็บฮ้ายกว่าเก่า ปวดฮ้ายกว่าเก่า นั่น คือกันกับแผลของเฮา เฮารักษามันซะแล้ว เป็นต้นปากแผลมันก็ดี เนี่ย แต่ทางในมันยังอยู่ จังซี่ มันก็บ่มีวันสิสบาย มองดูเผินๆ ก็ยังแผลมันหาย คันมันอักเสบขึ้นมาก็ไปผ่าอีก นั่น ถ้าทางในมันบ่ดีเลย เป็นต้น มันก็ไปผ่าบ่เซาจักเทื่อหาแหละไป นั่น ถ้ามันหยิบจ้องติดกันแต่ทางนอกทางในมันก็เป็นคือเก่าบ่หั่นแหละ อันนี้เรื่องโลกก็เป็นจังซี่ ฉะนั้นมันจึงเป็นเรื่องของบ่แล้ว ข้อบัญญัติของโลกในกลุ่มชนหมู่หนึ่ง ในหมู่หนึ่งๆ เป็นต้น มันจั่งได้แก้กันเรื่อย ตั้งอันนี้ขึ้นมา ตั้งกฎอันนี้ขึ้น ก็ตั้งขึ้นพร้อมกัน ตั้งขึ้น แล้วก็พากันแก้ เลิก ตั้งอันนั้นขึ้น ว่ามันแม่นเนี่ย พร้อมกันแก้อีก แก้ ตั้งไปจังซั่น นี่เรียกว่ามันบ่ดี มันแต่ทางใน มันดีแต่ปากแผลของมัน มันอักเสบ ผ่าเรื่อย นี่เป็นต้น เป็นเรื่องบ่ดีมาทางใน คนดีอยู่แต่ปากคือกัน ดีอยู่แต่ตาคือกัน ดีอยู่แต่หูคือกัน บ่ดีถึงใจ มันก็ดีไปจังซั่นแล้ว คันขึ้นรถไฟมาพ้อกัน โอ้ย ครับ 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 ผมคึดฮอดคุณเหลือเกิน ว่าสิไปยามอยู่ตั๊ว เพิ่นว่า แล้วเท่านั้นน่ะ มันบ่ได้แม่นดอก มันเว้าเอาซื่อๆ หั่น เว้าเอาบ่เห็นกันหั่น อันนี้มันดีแต่นอก มันบ่ดีทางใน เว้าซื่อๆ ดอก มันพอได้สูบยานำเขาหั่นจักหน่อย พอได้กินกาแฟเดี๋ยวก็หนีดอก ไปพ้อผู้หน้าก็ว่าคือกันอีก โอ้ย คุณ ผมคึดฮอดอยู่ว่า สิไปเยี่ยมอยู่หั่นใดก็บ่ทันได้ไป เห็นเนี่ยก็ดี แต่สิแม่นคึดฮอดกันหลาย เพิ่นว่า เรารอสูบยาซอง รอกินกาแฟ เท่านั้นก็แล้วดอก อันนี้คนดีทางนอก บ่อึดแนวนี้ จังซั่นน่ะ มันทั้งดีจังซั่น อันนี้เรียกว่ามันดีทางนอก มันบ่ดีถึงทางในมัน มันเป็นเรื่องของจังซี่ พระบรมศาสดาของเรา ท่านบัญญัติธรรม บัญญัติวินัย รอบแล้ว ขอบ บ่มีอื่นจะไปกว่านี้ ไผสิแก้บ่ได้ มันสุดหั่น วินัยของเพิ่น ธรรมะของเพิ่นเป็นต้น ก็บ่ได้แก้อีก เจ้า คันเฮ็ดไปไว้แล้ว เอาเข้าอีกก็บ่ได้ สิเพิ่มอีกก็บ่ได้ สิแก้ออกอีกก็บ่ได้ สิถอนก็บ่ได้ เพราะของนั้นเป็นธรรมชาติที่คนเพิ่มบ่ได้ เป็นธรรมชาติที่คนเอาออกบ่ได้ คือธรรมชาตินั้นมันพอดีแล้ว มันแม่นแล้ว มันตรงแล้ว ฉะนั้นบรรดาพุทธบริษัทเราทั้งหลาย มาฟังพระธรรมเทศนา มาศึกษาในธรรมะ เพื่อให้ฮู้ข้อเท็จจริงอย่างนี้ ถ้าฮู้ข้อเท็จจริงแล้วอย่างนี้ ใจเฮาสิถึงธรรมะ ธรรมะสิถึงใจ ใจก็ถึงธรรมะ เมื่อผู้ใดใจถึงธรรมะนี่เป็นต้น เป็นใจสบาย ใจสงบ ใจระงับ ใจบ่มีทางแก้ไข บ่มีทางหลีกเลี่ยง นั่น เมื่อความเจ็บความไข้เกิดขึ้นมาในส่วนร่างกายของเรา เป็นต้น ก็บ่มีทางแก้มากมาย แก้ไปตามธรรมดา บ่ตกอก บ่ตกใจ บ่หวาด บ่สะดุ้ง ได้มาก็บ่เพลิดเพลิน เสียไปก็บ่โศกเศร้าจนเกินควร ว่าสิ่งทั้งหลายทั้งปวงเกิดขึ้นมาแล้ว มันก็เสื่อมไปเป็นธรรมดาเนาะ ใจเฮามันนึกอยู่อย่างนี้ มันคิดอยู่อย่างนี้ แล้วก็มีกำลังต่อสู้ในโลกนี้ได้ แล้วก็เป็นโลกวิทู รู้แจ้งโลกภายในจิตของเจ้าของนี่เอง มันเป็นอยู่อย่างนี้ เมื่อหากมันเป็นอย่างนี้นะ สมุทัยบ่ได้สร้างขึ้นมา ตัณหาบ่ได้เกิด เมื่อความรู้สึกจังซี่ก็เรียกว่าอวิชชา เรียกว่าวิชชา คือความรู้ตามเป็นจริงเกิดขึ้นมาแล้ว ธรรมโลกนี่ให้สว่าง ธรรมสรรเสริญนี่ให้สว่าง ธรรมนินทานี่ให้สว่าง ธรรมลาภนี่ให้สว่าง ธรรมยศนี่ให้สว่าง ธรรมชาติชราพยาธินี่ มรณะนี่ให้สว่างไสวขึ้นมา เพราะในดวงจิตดวงใจของผู้ประพฤติปฏิบัตินี่เอง นั่นผู้ถึงธรรมะแล้วบ่มีทางสิแก้ไขอีหยัง แก้ไปพอสมควร แก้ไปถึงที่ควรแก้ได้ คือพระศาสดาท่านสอนนั่นแล้ว สอนบุรุษผู้ที่ควรสอนได้ นี่ ผู้ที่ควรสอนบ่ได้ เพิ่นก็ถิ่มไป เพิ่นบ่ถิ่มมันก็ถิ่มอยู่แล้ว มันถิ่มมันอยู่แล้ว เพิ่นก็จั่งถิ่ม คันถิ่มคนสิขาดเมตตาบ่ซั่นน่ะ เพิ่นว่า ห้วย เอาบักม่วงเน่าวีเข้าป่าจะเกิดขาดเมตตาบ่ซั่นน่ะ มันใช้บ่ได้ ของใช้บ่ได้ เพิ่นก็ถิ่ม คำที่ว่าเพิ่นถิ่มนั่น เพิ่นบ่ถิ่มดอก มันถิ่มมันอยู่แล้ว มันใช้บ่ได้อยู่แล้ว กลับสรรเสริญท่านอีก เพียงว่าท่านเป็นผู้มีปัญญา บ่เก็บสิ่งใดทั้งปวงมาปะปนกันให้มันยุ่งมันยากอีก ท่านมีหูแก้วตาทิพย์จั่งซั้น ท่านรู้แจ้งตามเป็นจริงอย่างนั้น ท่านจึงรู้ในโลกอันนี้ได้ เป็นโลกวิทู ท่านรู้แจ้งจริงโลกทั้งหลาย ท่านจึงพ้นภัยในวัฏสงสาร พุทธบริษัทเราทั้งหลายก็คือกัน ถ้าเรามารู้สิ่งทั้งหลายเหล่านี้แล้ว เราก็สบาย ทีนี้สิ่งทั้งหลายที่มันพาเราสุขหรือพาเราทุกข์เนี่ย มันอยู่ไส ให้คิดเบิ่งดู มีแต่สิ่งเราสิสร้างมันขึ้นมาทั้งนั้น อันใดที่เราสร้างมันขึ้นมาแล้ว อันใดก็เรานึกว่าอันนั้นมันเป็นของเรา นี่ อันนั้นละ มันสิให้โทษเรา แล้วก็มันสิให้ประโยชน์เรา มันสิให้โทษเรากับสิ่งเหล่านี้ มันสิให้คุณเฮากับสิ่งเหล่านี้ ฉะนั้นพระศาสดาท่านจึงสอนว่าให้ดูในการกระทำของเจ้าของ ดูในการสร้างของเจ้าของ อันใดที่มีความรักมาก ที่มีความหึงมาก มีความแพงมาก มีความอาลัยมาก ตัวนั้นละ ตัวจุดสำคัญ มันสิได้โศกนำสิ่งทั้งหลายเหล่านั้นแหละ มันสิได้ทุกข์นำมันนั้นหลาย ถ้าหากว่าเป็นจั่งซั้น อันใดเฮาฮักอันใดหลายๆ เฮาแพงอันใดหลายๆ เฮาก็เบิ่งคักๆ ติ เบิ่งคักๆ ติ เพิ่นว่าฮักอันใดหลายอันนั้นน่ะ มันสิให้โทษ ซังอันใดหลายอันนั้นมันสิให้โทษ เพิ่นว่า ให้เบิ่งคักๆ เบิ่งดู นำไปเบิ่ง ทีนี้ อันใดเฮาฮักหลาย อันใดเฮาแพงหลายก็พิจารณา ถอยมาที่ไกลๆ แด่ อย่าเข้าใกล้เด้ มันสิกัด ยินบ่ อย่าเข้าไปลูบไปคลำใกล้เด้ มันสิกัด มันสิเตะ ถอยไกลๆ เอาหญ้าให้กินก็เอาให้กินไกลๆ ระวัง หามันเตะมาก็ให้มันถืกแนวอื่น อย่าให้มันถืกเฮา หามันกัดมาก็ให้มันคากรงบ่ไว้ เอากรงเหล็กขังมันไว้ อย่าเข้าไปใกล้ มันสิกัด เลี้ยงก็เลี้ยงไว้ได้ อย่าให้มันกัดเฮา นี่ ความฮักลูก ฮักหลาน ฮักสิ่ง ฮักของ ฮักเงิน ฮักทอง มวลนี่แหละมันสิกัด ใจบ่ เอาหญ้าให้กินอย่าไปใกล้มันหลายเด้อ เอาฮำให้กินอย่าไปใกล้มันหลาย มันสิกัด ให้กินเพราะมันกินได้ อย่าให้มันกัดถึงเฮา โดดว่าให้มันคาฮั้วหั่น คากรงเหล็กหั่น อย่าให้มันถึง ม่านดันเลยคือธรรมะ ม่านดันเลยคืออนิจจัง ทุกขัง อนัตตา นี่ เลี้ยงมันให้ฮู้จักว่ามันผิด มันเป็นจั่งซี้ ให้เฮาระวัง สังวร สังรวม ระวัง มีสติระมัดระวัง นี่ ครูบาอาจารย์เฒ่าทองรัตน์เพิ่นบ่เทศน์คือเฮาปานนี้ดอก ระวังดีๆ เพิ่นว่า ระวังดีๆ นั่น ให้ระวังดีๆ เพิ่นว่า ระวังบ่ดีเสียทีแท้ๆ เพิ่นว่า รถมันก็แม่นเอาโลด แม่นเพิ่นบ่เว้ามันก็แม่นอยู่ความ ระวังบ่ดีเสียทีมันดีๆ เด้ นั่น ให้พากันเข้าใจไม่ออก บ่แม่นของผู้อื่นดอก บ่แม่นพวกอยู่ฝากของหนองหานดอก มันสิมาฮักมาซังเฮา มันสิมาเป็นบาปเป็นกรรมเฮา ของเฮาหั่นน่ะ เฮือนเฮาหั่นแหล้ว บ้านเฮาหั่นแหล้ว สมบัติเฮาหั่นแหล้ว ลูกเฮาหั่นแหล้ว หลานเฮาหั่นแหล้ว ครอบครัวเฮาหั่นแหล้ว หรือทุกข์นำไผซุมื้อนี่ ยากนำไผ ฮักนำไผ ดีนำไผ นั่น ให้มันคุ้มเจ้าของ รักษาให้มันคุ้ม คันมีแล้ว เด้อ ให้มัน อย่าเข้าไปใกล้ มันสิกัด บ่กัดมันก็เตะละ คันไปใกล้มันนี่ ระวัง ของมันกัดเป็นเตะเป็นนี่ คันแม่นสัตว์จั่งซี้ ชนิดเดียวกัน มันเตะเป็นสู่โต กัดเป็นสู่โต ซนเป็นสู่โตเลย อย่าสิว่าตัวนี้บ่เป็นหยังดอก อย่าไปเว้าเลย เตะก็เป็น กัดก็เป็น ซนก็เป็น เบิดสัตว์จำพวกนี้ สมบัตินี่ นี่ พัสถานนี่ ลาภนี่ ยศนี่ ลูกนี่ หลานนี่ เป็นเบิด ซนก็เป็น เตะก็เป็น กัดก็เป็น เป็นเบิดสู่โต ให้พากันระวังเอาไว้ นี่ คันเราเห็นไว้แต่ไกลๆ ก็สบายอยู่เด้อ สบายอยู่ ระวังไว้ สังรวมไว้ ระวังไว้ สังรวมไว้ มันสิเข้าไปยึดไปหมายได้ก็ห้ามมันไว้ดี มันสิปฏิเสธได้ก็ห้ามมันไว้ ให้พอเกิ่งๆ กลางๆ นี่ พอไปๆ มาๆ นี่ แต่ตัว กามสุขานิการุโยโคเอาไว้ข้างหนึ่ง อัตตกิลมัฐานุโยโคเอาไว้ข้างหนึ่ง ฮักเอาไว้ข้างหนึ่ง ซังเอาไว้ข้างหนึ่ง ทุกข์เอาไว้ข้างหนึ่ง สุขเอาไว้ข้างหนึ่ง เฮาก็ไปทางกลางนี่แหละหมู่นี้ อย่าสูซ่ามัน ปล่อยไปจั่งซี้ นั่น คือกันกับสกลร่างกายของเรานี้ เมื่อย่อเข้ามา ดินแน่ น้ำแน่ ไฟแน่ ลมแน่ แต่คนอยู่ไส คนบ่มี มาเอาของสามสี่อย่างมารวมกันเข้าซื่อว่าคนซื่อๆดอก ของปลอม บ่แม่นของจริง จริงโดยสมมุติ มันเป็นของปลอม บัดหามันเป็นมา บัดหามันเป็นมาแล้วก็เป็นคือเก่า มันก็มาทางเก่า ก็คืนทางเก่ามาหั่นแล้ว เฮาเป็นผู้มาอยู่นำนี่ เฮาก็ให้เขาคืน มวลดินก็ส่งไปหาดิน มวลน้ำก็ส่งให้มันเป็นน้ำ มวลลมก็ส่งให้มันเป็นลม มวลไฟก็ส่งให้มันเป็นไฟ จั่งซั้นตั๊ว หรือสิเรียนนำเอาอีหยังหมู่นี่ มันจั่งเป็นจั่งซั้น เฮามาอาศัยอยู่จั่งซี้ เฮาก็อยู่จั่งซี้ ถึงคราวสิไป เขาก็ไป ก็ให้เขาไป ถึงคราวเขามา ก็ให้เขามา สภาวะทั้งหลายเกิดแล้วก็ดับอยู่จั่งซี้เอง อันนี้ฮู้จักว่าสิ่งทั้งหลายนี่มันไหลอยู่ เคลื่อนอยู่ ไหลอยู่ เกิดอยู่ ดับอยู่เสมอ ทุกกาลทุกเวลา อันนี้แหละ การให้ทานก็ดี การฟังธรรมก็ดี การรักษาศีลก็ดี การเจริญภาวนาก็ให้เกิดปัญญา เกิดปัญญาเพื่อความหลุดพ้น หลุดพ้นจากสิ่งทั้งหลายเหล่านี้ นั่น เมื่อสิ่งทั้งหลายเหล่านี้ เมื่อความหลุดพ้นมีอยู่แล้วเป็นต้น เฮาก็บ่ต้องทุกข์ มีลูกก็บ่ต้องทุกข์ มีหลานก็บ่ต้องทุกข์ ทำงานก็บ่ต้องทุกข์ มีบ้านก็บ่ต้องทุกข์ เฮา มันบ่ต้องทุกข์ คือกันกับน้ำ กับใบบัว ข้อยสิเกิดอยู่นำน้ำนี่ ข้อยก็บ่ต้องทุกข์นำน้ำ นั่น ข้อยก็เข้าเจ้าบ่ได้ เจ้าก็เข้าข้อยบ่ได้ ข้อยก็อยู่นำน้ำ อยู่จั่งซั้น น้ำสิฟงขึ้นมาก็กิ้งไปกิ้งมา เกือกไปเกือกมา เป็นคนละอย่างอยู่จั่งซั้น น้ำก็อยู่นำใบบัวก็ได้ ใบบัวก็อยู่นำน้ำก็ได้ บ่ผิดบ่เถียงกัน บ่ให้ผู้ใดให้โทษกัน มันเป็นจั่งซั้น ดีบ่ดีน้ำก็เป็นต้น ก็ยิ่งหล่อเลี้ยงต้นบัวลำบัวให้งามให้เจริญขึ้นอีกได้ด้วย นี่ก็ฉันใดคือกัน สมบัติก็ดี ภัสถานก็ดี ลูกเต้าเหล่าหลานก็ดี กิเลสทั้งหลายก็ดี มันบ่เป็นกิเลสบัดนี้ มันเป็นคนซ่อยสร้างบารมีเฮาอีก นั่น คือกันกับต้นไผ่เนี่ย ขุยไผ่ ฮู้จักขุยไผ่บ่ กอไผ่บ้านเฮานั่น ใบมันแน่ กาบมันแน่ บักขีมันแน่ อิหยังมันแน่ละ มันเกิดในกอไผ่ ก็ขุยอยู่ในหน่อไผ่หั่นแล้ว นั่น ขุยลงในหั่นแล้ว ฝนตกมามันก็เน่าเป็นปุ๋ยซุ่มอยู่ซั่นตั๊ว ในหน่อไม้มันเกิดขึ้นมา กอไผ่ก็อาศัยปุ๋ย อาศัยขุยนั่นละ ให้ต้นมันงาม ให้มันเจริญขึ้นมา เพราะขุยมัน จั่งซั้นได้ หน่อก็หลาย ต้นก็ใหญ่ ลำก็ใหญ่ ขายก็มีราคา นั่น แล้วบ่มีแนวเดียวเลยบาดนี้ บัดหายามเดือนห้า บัดหาไฟป่ามันมา ระวังเด้อบาดนี้เด้อ มันสิมาไหม้ขุยไผ่เด้บาดนี้ ขุยไผ่มันสิเป็นไฟ มันสิไหม้เหง้าไผ่เด้บาดนี้เด้อ แน่ นี่ได้กินหน่อไม้จั่งซี้ พอจะเพลินหลายนี่ แกงใส่ยานาง แต่มันแซ่บจั่งซั้นหลาย บัดหาไฟป่ามา มันสิมาไหม้ขุยไผ่ ไหม้ขุยไผ่ มันสิไหม้กอไผ่ มันสิไหม้ต้นไผ่ กอไผ่มันสิตาย เข้าใจบ่ ลูกก็ดี หลานก็ดี เมียก็ดี สมบัติก็ดี ภัสถานก็ดี นั่นแหละ มันก็เจริญงอกงาม ความฮัก ความแพง ความอยู่เย็นเป็นสุข ก็สบายจั่งซั้นแล้ว บัดหาไฟมันบ่มา บัดหาไฟมันมา บัดหาไฟมันไหม้ บาดนี้มันสิกระมวลนั่นแหล้ว ลูกผู้นั้น หลานผู้นี้ พี่ผู้นั้น น้องผู้นี้แล้ว บาดสิกวน สิกวนในตระกูลนั่น ตระกูลนั่นสิเป็นทุกข์ก็เพราะแต่คนในตระกูลนั่นแล้ว ตระกูลนั่นสิทุกข์ก็เพราะคนในตระกูลนั่นแล้ว ก็คือกับขุยไผ่นั่นแหละไป ไฟสิไหม้กอไผ่ก็เพราะขุยมันนั่นแหละ กอไผ่มันสิงามก็เพราะมัน มันเลยเป็นเรื่องมันอยู่จั่งซี้ มันงามเดี๋ยวก็บ่งาม บ่งามเดี๋ยวก็งาม นั่น เจริญเดี๋ยวก็เสื่อม เสื่อมเดี๋ยวก็เจริญ คันเฮารู้เท่าต่อความเสื่อม รู้เท่าต่อความเจริญเนี่ย มันสิเจริญไป มันก็เจริญไป มันก็หมด มันสิเสื่อมไป มันก็สุดได้ เจริญขึ้น มันก็สุดได้ มันก็เป็นส่ำเก่ามาหั่นแหละ คือกันกับไฟไหม้เมืองอุบลเฮาเนี่ย ไห้ว่าซั่นจนเบิดน้ำตา บัดหามันไหม้แล้ว บัดถนนคือออกกว้างกว่าเก่า เฮ็ดขึ้นหลายชั้นกว่าเก่า หัวม่วนกว่าเก่าเดี๋ยวนี้ หัวแฮงกว่าเก่า ซ้ำม่วนหลายกว่าเก่า น่ะ เป็นหยังบุ มันจะเป็นจั่งซั้น มันก็เป็นจั่งซี้ตั๊ว มันไหม้จั่งซี้ มันก็เจริญจั่งซี้ นั่น มันเสื่อมจั่งซั้น มันเจริญจั่งซี้ มันก็มีทางสุดของมันจั่งซั้น อันนี้แหละเพิ่นว่าให้พิจารณาเอาไว้ เมื่อมีชีวิตอยู่ ก็นึกถึงความตายเอาไว้ อย่าสิว่ามันยืน อย่าสิว่ามันนาน ถ้าเราจน ก็อย่าสินึกเบียดเบียนผู้อื่น อย่านึกอับอับอับจน ขยันในการงานของเจ้าของ สร้างขึ้นทำขึ้น คันร่ำคันรวย ก็อย่าสิหลงว่ามันร่ำมันรวย มีความสุขสำบาย มันบ่ยาก เศรษฐีเป็นคนจนมื้อหนึ่งสองมื้อก็ได้ คนจนเป็นเศรษฐีก็เป็น มันเนื่องจากของมันบ่มั่น มันเนื่องจากของมันบ่เที่ยง มันเป็นอยู่จั่งซี้ ฉะนั้นพระบรมศาสดาเพิ่นน่ะ อัปปมาโท มัชฌุโน ปทัง คนประมาทก็เหมือนคนตาย อย่าพากันประมาท สัตว์ทั้งหลาย สังขารทั้งหลาย เป็นของบ่มั่นบ่เที่ยง อย่าไปยึดมั่นถือมั่นมันเลย ทั้งดีใจก็ตาม ทั้งเสียใจก็ตาม ทั้งเจริญก็ตาม ทั้งเสื่อมก็ตาม ผลที่สุดเดี๋ยวมันก็เป็นอยู่จั่งซั้นเอง บ่ได้ไปทางใด ให้พากันเข้าใจจั่งซั้น ทีนี้ อยู่ในโลก ถ้าเราพิจารณาจั่งซี้เดี๋ยวพ้นภัย สร้างในโลก มันก็มีอยู่ในโลก คือกันกับแมงจิ่โปมอะ นั่น แมงจิ่โปมมันขวดดิน ขวดลงเดิก ขี้ขวยมันก็ใหญ่ขึ้น ใหญ่ก็ใหญ่ขี้ดินดอก มันก็ใหญ่อยู่ขี้ดินนั่นแล้ว ขวดลงไปหลายก็ขี้ขวยก็แฮงหลาย ก็ฮูมันก็แฮงเลิก เลิกก็เลิกอยู่ในขี้ดินนี่ดอก บ่ได้เลิกขึ้นเทิงฟ้าเทิงหมอกดอก ขี้ขวยมันใหญ่ก็ใหญ่กับขี้ดินดอก บ่แม่นขวยฟ้าขวยเดือนนี่หยังดอก เป็นจั่งซั้น ของขี้ดิน สมบัตินี่คือกันฉันใด แมงจิ่โปมมันก็แสดงฝีมือมันซื่อๆดอก ตัวใดมันขยัน ตัวใดมันเพียร มันก็ฮูมันก็เลิก ขี้ขวยมันก็ใหญ่ แสดงบุญวาสนาบารมีของคนเกิดมาในโลก บุญวาสนาบารมีหลายก็มีปัญญา หาก็หาไว้ได้หลาย หาไว้หลายก็อยู่ในโลกนี่ละ ของโลก คือขวยแมงจิ่โปมมันแหล้ว ฮูมันก็เลิกอยู่ดินนี่ ขวยก็ใหญ่อยู่ดินนี่ หลายก็หลายอยู่ในโลกนี่ สมบัติก็สมบัติของโลกนี่ละ ให้เข้าใจจั่งซี้ ให้วางไว้จั่งซี้ ให้มันได้ มีน้อยก็เป็นของน้อยเด้ มีน้อยก็ของโลกเด้ มีหลายก็ของโลกตั๊ว ให้ภาวนาดูๆ หมู่นี่ อย่าสิพากันประมาท คนพิจารณาทางนั้นทางนี้อยู่เสมอนั่นแหละ ให้เห็นไปสองทาง อย่าสิดึงไปข้างเดียวโลด คันความดีใจมีขึ้นมาก็ให้มาคั่วเบิ่งข้างนี้อีก มันสิเสียอยู่ตั๊วนี่ นั่น นั่น คันมันสุขข้างนั้นก็อย่าสิเอาข้างเดียวซะ เอามาค้ำทางนี้ ทางนี้ก็